ខ្ញុំប្រការណាសូមលំអត់លំអនកាយនមស្ការដល់គុណប្រតនត្រ័យប្រពុតប្រថោប្រសងជាសក្ការៈបូជាដល់ឧត្តមឧត្តមសូមនមស្ការដល់សម្តេចព្រះមហាធិរានុធិរៈប្រសងគ្រប់អង្គដោយសេចក្តីគោរពដល់ឧត្តមឧត្តមសូមចម្រើនពរដល់ញោមញាតិពុទ្ធបរិស័ទសាធុជនសប្បុរសចិត្តឆ្ងាយដោយសេចក្តីរាប់អានក្នុងវរកាលនេះខ្ញុំប្រកាសណាអាត្មាភាពតំណាងដល់គណៈកម្មការនាយកគណៈកម្មការប្រតិបត្តិនៃពុទ្ធិកសមាគមប្រសង់ខ្មែរសារ៉ាត់អាមេរិកសូមប្រគេននិងជូនដំណឹងដល់សម្តេចព្រះមហាធិរានុធិរៈប្រសង់គ្រប់អង្គញោមញាតពុទ្ធបរិស័ទសប្បុរសជនទាំងឡាយគ្រប់មជ្ឈដ្ឋានស្តីអំពីកម្មវិធីសូត្រប្រត្រៃវិដ័កដែលប្រព្រឹត្តទៅនៅប្រទេសឥណ្ឌាដែលហៅថាការសូត្រប្រត្រៃវិដ័កអន្តរជាតិលើកទី18ឆ្នាំ2023ការសូត្រប្រត្រៃវិដ័កនៅពុទ្ធគយាជាអន្តរជាតិនេះដែលមានរយៈកាល17ឆ្នាំហើយដែលជាស្ថាបនិកនៃការផ្ដួចផ្ដើមសូត្រដោយលោកស្រីបណ្ឌិតវ៉ាងម៉ូឌីស៊ីជានាយកប្រតិបត្តិនៃមូលធិពលឺពុទ្ធធរអន្តរជាតិបច្ចុប្បន្ននេះសភានៃការសូត្រប្រត្រៃវិដ័កបូករួមទាំងអស់មាន11ប្រទេសក្នុងនោះក៏មានពុទ្ធិកសមាគមប្រសង់ខ្មែរសារ៉ាត់អាមេរិកគឺជាសមាជិកអចិន្ត្រៃយ៍នៃសភាសូត្រប្រត្រៃវិដ័កឆ្នាំ2023នេះពុទ្ធិកសមាគមប្រសង់ខ្មែរសារ៉ាត់អាមេរិកបានទទួលជាអ្នករៀបចំនៅកម្មវិធីសូត្រប្រត្រៃវិដ័កនៅពុទ្ធគយាចាប់ផ្ដើមថ្ងៃទី2ខែ12រហូតដល់ថ្ងៃទី12ខែ12ឆ្នាំ2023ក្នុងការសូត្រប្រត្រៃវិដ័កលើកនេះឆ្នាំ2023នេះពុទ្ធិកសមាគមប្រសង់ខ្មែរសារ៉ាត់អាមេរិកទទួលការរៀបចំសូត្រប្រត្រៃវិដ័កដោយសហការជាមួយនឹងគណៈមន្ត្រីសង្ឃនៃព្រះរាជាណាចក្រកម្ពុជានិងសហការជាមួយប្រសង់ខ្មែរទូទៅក្នុងពិភពលោកដែលមាននៅក្នុងសហរដ្ឋអាមេរិកនៅអឺរ៉ុបអូស្ត្រាលីកម្ពុជាក្រោមនៅកាណាដាជាដើមជាមួយនឹងពុទ្ធបរិស័ទខ្មែរក៏ដូចជាពុទ្ធបរិស័ទពុទ្ធសាសនិកអន្តរជាតិទូទៅដើម្បីរួបរួមគ្នារៀបចំនឹងការចូលរួមសូត្រប្រត្រៃវិដ័កជាអន្តរជាតិក្នុងនាមមហាសង្ឃខ្មែរតំណាងប្រទេសកម្ពុជាដែលជាអ្នករៀបចំក្រុមការដឹកនាំរបស់ពុទ្ធិកសមាគមប្រសង់ខ្មែរសារ៉ាត់អាមេរិកគេហៅថា Chief Organizer វត្ថុបំណងដ៏ធំបំផុតរបស់ក្រុមប្រឹក្សាសូត្រប្រត្រៃវិដ័កអន្តរជាតិគឺការឧបត្ថម្ភកម្មវិធីសូត្រប្រត្រៃវិដ័កអន្តរជាតិនៅលើទឹកដីកំណើតនៃប្រធរដោយប្រមូលផ្ដុំមហាសង្ឃអន្តរជាតិមកកាន់ដែនដីពុទ្ធភូមិដើម្បីបង្កើតឱកាសបំពេញបុណ្យកុសលផងនិងដើម្បីញ៉ាំងឲ្យប្រធរចាប់ផ្ដើមសັບសាយឡើងវិញនាមាតុភូមិរបស់ខ្លួនលើពីនេះការសូត្រប្រត្រៃវិដ័កគឺជាវិធីសាស្ត្រដ៏សំខាន់មួយក្នុងការពង្រឹងនូវមូលនៃព្រះពុទ្ធសាសនាក្នុងប្រទេសឥណ្ឌានិងដើម្បីពង្រីកនូវពុទ្ធវចនៈដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គបានសម្ដែងនៅទីតាំងដែលព្រះអង្គត្រាស់ដឹងនៅពុទ្ធគយានោះជាទីកន្លែងដែលព្រះអង្គត្រាស់ដឹងនៅអនុត្តរសម្មាសម្ពោធិញ្ញាណដូច្នេះហើយព្រះសង្ឃថេរវាទទាំងអស់នៅក្នុងពិភពលោកបានប្រមូលផ្ដុំកម្លាំងសាមគ្គីទាំងកម្លាំងកាយកម្លាំងចិត្តកម្លាំងបញ្ញាដើម្បីរួបរួមគ្នាសូត្រប្រត្រៃវិដ័កដើម្បីពង្រឹងព្រះពុទ្ធសាសនានៅក្នុងប្រទេសឥណ្ឌាឡើងវិញក៏ដូចជារួបរួមគ្នាដើម្បីផ្សព្វផ្សាយព្រះពុទ្ធសាសនានៅក្នុងពិភពលោកជាការសំខាន់ណាស់ក្នុងការសូត្រជារៀងរាល់ឆ្នាំ
ดำใบเชียพอลประโยชน์ชนีนุชนดำใบเชียพลานิสังในพุทธศาสนิกต้องออกเนียพองนั่งดำใบจิตติจับอารมณ์ในพุทธศาสนิกนั่งกล่าวอภิพุทธศาสนิกได้จับอารมณ์เลยพระพุทธศาสนาเยิ้งต้องออกเนียพองฉน้ำปีปอนมาไพ่ใบปีปอนมาไพ่บุญนี่พุทธกาสมาคมประสังขมาสระตอเมริกหนึ่งตัวตัวการเรียบจำการสวดประไตรปิฎกโดยสหกาจมวยหนึ่งประสังขมาเยิ้งตู้เต่าต้องอ้อดำใบบ่มไปนกไก่กาการเรียบจำสวดหนึ่งดอลตีกันแรงหนึ่งตีกันแรงพร้อมทั้งอาหาโพชฌจังหันครบสอบแบบอย่างดาวประสงค์ดาวพุทธศาสนิกในบานโจรวมสุปตรายดักนุอัยบานสำไรโจกใจขนองระยะการดับทั้งไงโดยจะให้ส่งประเคนจุนดำหนึ่งดาวพระเดชกุลดาวเหยียดโยมพุทธบริษัทต่างหลายเมตตาเชียบท่ากาสุปตรายดักนุขนองระยะการดับทั้งไงได้ยังเต้าจำนายเอาไว้คละเพราะท่ามันเริ่มแต่การโจรวมสดอันโนปตรายเวดดอกในชนามนี้จะประเดิมพระวินัยหลังเต้าสดปนเตการเรียบจอมปตรายเวดดอกการสดปตรายเวดดอกนี้คือเต้ามีการจัดแจงแต่มีนกำรงจำนายทวิกาโดยเชียร์โยมปฐมสัตว์ประเดจกุลครบทุกทีบานเชียร์ท่าขนองกำรงทวิกาจำนายนู่คือทีมวยจังหันหรืออาหารสำหรับระยะเปิดดอกทั้งไงตัวตัวดาวประสงค์หนึ่งพุทธศาสนิกได้โจรวมโซปตรายเวดดังนู้คือขนมระยะการดับไงเต้าจำนายดับประบายเมินดับประบายเมินดอลลาร์เนี่ยดับประบายเมินดอลลาร์ที่ปีจำนายการตบแต่งเรียบจอมประกาศร้อตั้งอันปีตบแต่งคลองเทียนที่มวยที่ปีที่ใบที่บัวหนึ่งจุ่มวิ่งพระมหาจัดได้จุ่มวิ่งกรอมดำโพธิพฤกษ์โดยจำนายการตบแต่งพกาถวายประพุทธเจ้ามัจจาหรือที่กันแรงสักการะบูชาเนี่ยคือประมาณเชียดับเมินดอลลาร์ที่ใบการเรียบจำดำลางชักดำลางโรงตั้งนามวยเมินปรามปอนดอลลาร์การบ่อปุ่มสิบเผาโซดหนึ่งเอกสารจำนวนพีปอนดอลลาร์การปราประตูทรัพย์อินเทอร์เน็ตเนี่ยมาบันปีเซจำนวนประมวยปอนประมาณร้อยดอลลาร์ยังเรียบจำเทียเตียนเทียวทุวัตถุอนุสาวรีย์สำหรับประเคนดอมหาเทสำได้สังในประเทศเนียเนียได้นิมนต์ได้เยี่ยงโจรมอกจีอัฐประใดนุพองประเคนเทียวทุหรือวัตถุอนุสาวรีย์ดอลเพี้ยวจีอิสระจนได้บานโจรูพองนึ่งประเคนดอมประสังได้สวัสดีสุปตรายเป็นดอกก็น้องกำลังดับไงพ้องเจ้าจำนายประมาณเชียบวนเมินปมปืนปอนใบร้อยห้าสิบดอลลาร์กาตังปีโป้เมียนศิลปะวัฒนธรรมได้เรียบจำเมียนกบวนเมียนดำเนินเมียนดังแห่ตามดองเพลาหนุกน้องไงบ่คือไงทีปีทีดับปีโจตะกาละจักเยี่ยมเมียนกาสมแดงหนุชุดชากแบบปีนี้ขมายเยิ้งจีเรียงรอทั้งไงโดยฉะนั้นเราจำนายประมาณเชียบวนเบินผมปืนปวนใบร้อยห้าสิบดอลลาร์หนึ่งกาจำนายเซมเซิงเตียดโดยฉะนั้นกำรงในกาจำนายเรียบจำตบแต่งกาโซปตรายดอกนั้นคือจำนวนบวนร้อยปวนดอลลาร์เราเชียแซ่สมือนดอลลาร์ในสหรัฐอเมริกาอาศัยโดยเชียกาประเคนหนึ่งกาซอบซายดาวพระเดชคุณสมเด็จพระมหาธีรานุธีระหยดโยมพุทธบริษัทต่างหลายทั้งนกนองสระตัมเร็กทั้งนองปริเชียนาจักกัมพูชากัมพูชากรมนังนกประเทศเนียเนียกนองวิภพโลกได้พุทธศาสนิกมาเยิ้งบานเชียบดำดังนี้คือเมตตาช่วยอุปถัมภ์กอมตรทั้งกำลังกายกำลังจิตกำลังทนเทียนก็ได้หรือกระทั่วดำเนินโจรวมตัวนะทั่วดำเนินโจรวมตัวนกนองปิธีโซในปตรายดักจับเป็ดไงทีปีหรือโหดดักไงทีดับปีแค่ดับปีชนะปีปอนมาภัยใบหายหนึ่งชนะปีปอนมาภัยบวนเตียดน่ะเหยียดโยมพุทธบาสัตว์ปฏิจกุลประสังนิมนต์เงินเจริญเตาปทองก็ได้ปุ่มนุเตน่ะโจรวมน่ะโจรวมกาอุปธรรมโดยจะอุปธรรมจังหันน่ะอุปธรรมกาตบแต่งกาผีน่ะอุปธรรมในคางวัตถุเซมเซงนกนองกาสดนุจิตดังปุ่มนุสอเตก็แต่วอดในมวยในมวยก็ต้องออกการบันนี่นะนักดังสารตอเมริกนะโซมปฏิจจคุณ
นาประสงคณะกรรมการลูกอาจารเมตตาช่วยซับสายดำหนึ่งในการสวดประไตรปิฎกได้เรียบจำโดยประสงขมาเยื้องนุปตะกิจีนาสมประจิกุลพระเจ้าตะการครูสวดประสงคณะกรรมการลูกอาจารตามวัดในมวยในมวยขนมออกแก่การบรรจุบันนี้ช่วยนาซับสายดำหนึ่งพรมียนดอลพุทธบอยสัตต่างลายได้บานอันเชยหมอกกันอารามทานบอกล้วนประรบพิธีบนนี้ก็ดำไปช่วยโจจับกุศลพอบนติจรันตามลัตเพียบนั่งตามสัทธิจรัตลาโดยเชียดโดยไล่นกนังวอดมณีสตารามและขยมประกาศนาตมาเพียบเชียประเจ้าตะกาเนกบานไอกระเพียบตะตัวนาจำนายอุปถัมภ์นกนังพิธีโซปตรัยดังนี้คือประจำชนะพีปอนมาภัยใบนี้จำนวนมวยเหมือนปรามปอนดอลลาร์นะมวยเหมือนปรามปอนดอลลาร์ขนมเนียมวอดมณีสตารามให้นั่งคัดคอมนาบ่อจากหนึ่งอุปถัมภ์ชนะพีปอนมาภัยบุญเทียดนาก็ได้ชนะพีปอนมาภัยบุญนั่นคือกำร้องนาอุปถัมภ์มวยเหมือนปรามปอนดอลลาร์เทียดดอกกาโซปตรัยดักดอกกาจัดแจงอย่างหันก็ได้การตบแต่งซ้ำวิระเซมเซจดามไปได้โดยฉะนั้นแตงนกนังสารดำเร็กนาประจิกุลนาประสงตามวอดได้บานอุปถัมภ์จังหันมวยทั้งไงก็ได้หรืออุปถัมภ์ตามสถียรชราทลากได้ดำใบปังเกินเราจัดสถียรชราทลาหนึ่งสามกีเพียบหนึ่งกายกจะตกดักดำใบเลือกสตุยพระพุทธศาสนาขนมชาติอันตรายเจียดนาหายขนมออกะนกนังเปย์ขังมุกเตียนาพุทธบอยสัตว์ปริยกุลสำได้นาคณะมนตรีสร้างนาพุทธบอยสัตว์นกนองปริเชียนาจักรกัมพูชีนาเมียนกาด้วยพระเดิมนาเรียบจำเทวพิธีบนประกาศสามกีมวยได้พระเดิมโดยสำได้ประสังเนียกนาประกาศเตอุเทศาบันดัตนนเงตนาสำได้คึมซ้อนได้เชียพระมีกุลที่กรุงพนมเปญร่วมจะมวยนั่งคณะมนตรีสร้างตามตำบลตามขันนะตามสระนะพุทธบอยสัตว์ต่างหลายนั่งเรียบจำเทวพิธีบนประกาศประมวยเนื้อทั้งไงเต็ดตีดับปมบุญนะแค่วิจิกาชนะพีปอนมาภัยใบขังมุกนี้เพรเซียลนะมองปีมองใบลางเตอร์นั่งก็นะสมตึกจัดประเทศเมตตาในสมได้ประสงพุทธบอยสัตว์สาธุสัพพะพองต่างหลายเมตตาช่วยร่วมอุปถัมภ์นกน้องพิธีบรรพกาสามัคคีนุก็ช่วยร่วมกับองค์การสวดปฏิบัติพองได้ผมดูสอดแย้งโยมเยียดพุทธบอยสัตว์ต่างหลายนายไอ้นกน้องสารัตอเมริกนี่ตามวัดเนียนี้ไอ้พญาปัจจัยมอกกันการยาไลในพุทธิกะสมาคมประสังอเมสารัตอเมริกเดเมียนอาศัยฐาน2925 220 Street East Hampton, Minnesota 55031หรือก็สะเสช็ค pay to CBMS CBMS มีในตา Cambodian Buddhism Society นะ pay to Cambodian Buddhism Society CBMS อาศัยฐาน2925 220 Street East Hampton, Minnesota 55031ภูมินุสอดเตยโยมเยียดพุทธบริษัทต่างหลายได้มีบำนองจังตำหนักตำนองทรูซับตอลขยมประกาศนาดมาเพียบนะเลขทรูซับ612-7722-81ทรูซับอักขาลิกาติการาชกุลธรรมสรัยแซมยันที602-552-4448นะให้เงียดโยมพุทธบริษัทต่างหลายได้มีสถียรชนะตลาจังบริจาคนะบริจาคตามเซลนะตามเซลนะอาจพญาเมานะตามระยะภิกขุวิจัตจุ่มนะวิจัตจุ่มนะนะโดยจะเรียกโทรศัพท์จ้าท่านนะวิจัตจุ่มตามเซลนะหรือก็ตามธรรมะสร้างมังโทรศัพท์612-7722-7811โดยฉะนั้นจะสาระสำคัญนะได้ประเทศนกนองจำนวนนกนองดำบอลอาซีก็โดยเฉพาะนกนองอันตรายเจ็ดบานชัวร์รวมนองไปที่โซปตรายดอกได้เมียนเชียงดอกประเทศนกชนามพีปอนมาภัยใบนี้หายสังคมตาประเดี๋ยวคนโยมเยียดพุทธบอยสัตได้ทั่วดำเนินทำมาเยียตรานกนองประเทศอันเดียตามกรมก็ได้นะก็เมียนอาชีสไรเมียนตึกจัดการชัวร์รวมกระดองการสวดปฏิบัติดอกเชียลักษณะอันตรายเชียดมวยทั้งไงปีใบทั้งไงหรือก็ตามอย่างนั้นอย่างนั้นได้อายประพฤติตบาน
นะปุ่มนุสอเตียเตคณะกรรมการขันดาลในกรรมธีโซปตรายวิดอกนั้นคือยังหนึ่งเรียบจำคณะกรรมการภายในเซมเซงดำไปช่วยกิจการนะกิจการภายในสารปรมียนการจดชมว่าตำหนักตำนองดักจินจูนภายในค้างสันนิษฐ์นะภายในค้างปฏิสันธารกิจภายในค้างจึงหันนะภายในค้างรัฐบาลนะภายในค้างตำหนักตำนองเซมเซงจะดำนั้นนะดาวประซังดาวพิเยวดาวพุทธบริษัทต่างหลายก็ต้องระยะการดับไงนี่โดยฉะนั้นคือทำเงินประซังพุทธบริษัทยังได้มีสติจระทละจอดเต้าดำไปช่วยกันดองระยะการเชียงดับไงในเชียงดับไงกันดองการโซดโฮดจับจองจับดำให้ดังทั่วดำดาทำเงินตราต่อถึงมุกเทียดหรือก็ตลอดมาการมีแต่ภูมิบอกลวนวิ่งโดยฉะนั้นสัตย์เจียการบ่มเพ็ญนู้การตั้งประกันหนึ่งการเลือกทุกจัดหนึ่งการบ่มเพ็ญนู้วัตถุบ่มน้องดำไปเลือกสตุยประพุทธศาสนาหนึ่งการสุปตรายดักได้ขมายเยิ้งเชียนักดักนอมเรียบจอมนี้อัยบานสำไรจบใจตามบ่มน้องปรัชนาในเชียสิกใดประกันประกันหนึ่งชวนดำหนึ่งบันเทมให้อเปียวเนียวดอทึกจัดปฏิจจคุณพระมหาเทระเทระครุปอองโยมเนียดพุทธบอยสัตว์ต่างหลายนั้นเมตตาโจรูปโอปธรรมกำลังกายกำลังจัดกำลังทนเทียนตามสถียชราทลาระบอปฏิจจคุณระบอสมได้จะบอเนียดโยมพุทธบอยสัตว์นะในเดียนยังเนื้อขนมสารตัมเบรกพองให้ตัวปัจจัยกับเมียนกรมการเงียระบอยังเนื้อประเทศกัมพูชานั้นดำไปตัวปัจจัยระบอเนียดโยมพุทธบอยสัตว์พองได้จังเชียอาวสานนี่สมประเคนโปดาวสมได้พระมหาเทรานุเทระประสังครุปองจูนโปดโยมเนียดพุทธบริษัทสัพพะจันต่างหลายประกอบโดยพุทธโปบุญประกาคืออายุวันนะสุขภาพและพร้อมแต่งสมบัติใบสมบัติมนุษย์สมบัติเทวดาโหดดาวประณเพียนตามสิกใดปรารถนาครุปองครุปรูปเต้าห้องสมอนุโมทนา